저희는 아파트에 이사 온 다음 날 황당한 일을 겪었습니다. 아랫집이 저희를 층간소음으로 신고한 건데요. 저희는 애완견도 아이도 없이 부부 단둘이 살고 있습니다. 아랫집에 들릴 만큼 커다란 소음을 낸 적도 없는데 수시로 층간소음으로 민원을 제기하고 아래층이 신고한 경찰 접수만 수십 번입니다. 점입 가경으로 보복 층간소음을 만들어내더라고요. 비행기 소리에 공사장 소음까지 참 다양했습니다. 저희 부부는 최근 정신과에서 불안장애, 우울증까지 진단받았는데요. 더는 그 집에 살 수 없어서 이사 온 지 1년도 채 되지 않아 다른 곳으로 이사를 했습니다. 갑작스럽게 이사를 진행해서 손해가 이만저만이 아닌데요. 아랫집을 상대로 피해 보상 요구할 수 있는 건가요? 라는 사연입니다. 참 층간소음 문제 때문에 골머리 앓는 분들 굉장히 많으시죠. 우선 층간소음 유발할 요소가 전혀 없는데 상대방 측에서 층간소음이다라고 계속 주장을 하면서 수십 차례 민원이나 경찰 신고를 한 행위를 했는데 이거는 허위 사실을 신고했다라고 볼 수 없는 건지요? 아랫집에서 사연자님에서 나는 소음이라고 진실로 믿고 그렇게 신고를 하고 민원 제기를 한 것이라면은 이렇게 허위 사실을 들어서 형사처벌의 위험에 빠지게 했다는 그런 무고 정도의 그런 내용을 말할 수는 없겠습니다. 왜냐하면은 허위 사실 인지의 기준이 그 사람의 기억에 반하는지 그런 기준으로 판단하기 때문인데요. 사실 그 사람들이 진실로 믿었는지 아니면 허위인 줄을 알면서도 이렇게 신고를 했는지는 사실 판단하기 쉬운 일은 아니에요. 그렇죠. 그렇게 이제 수차례 신고를 하면서도 어떤 그 소음도 측정이라든지 객관적인 녹음이라든지 그런 자료를 전혀 준비하지도 않고 또 수차례 신고를 통해서 이 사람들이 그런 소음을 발생시키는 곳이 아니라는 것을 알게 됐으면서도 반복적으로 계속 신고를 하고 또 경찰에도 알리고 했다는 것은 경험칙상 허위 사실이라는 것을 이미 알고서도 괴롭히기 위한 목적으로 했다고도 볼 여지가 있거든요. 이런 것을 좀 다투어 보시기 바랍니다. 입증은 쉽지 않겠지만 그 다툴 여지는 있어 보입니다. 자, 사연 미로 짐작하자면 아랫집이 우퍼를 설치한 것으로 좀 추측이 되는데 보복 소음의 경우에 법적으로 문제되는 거 아닌가요, 최 변호사님? 네, 우퍼까지 설치한 건 좀 심하지 않을까 싶은데요. 우선 이건 좀 법적으로 문제가 될 소지가 큽니다. 사실 우리나라에서 층간소음 문제로 좀 고생하시는 분들도 많고요. 그렇죠. 그리고 유독 우리나라는 이제 아파트에 거주하는 인구가 많기 때문에 이런 층간소음 문제가 사회적으로 큰 문제가 되고 있습니다. 법원에서도 이러한 사실을 인지를 하고 있고요. 그래서 이런 층간소음이 발생을 했을 때 이렇게 지나친 정도로 보복소음을 발생하거나 하는 경우에는 그 민사상 손해배상 청구를 할 경우에 이런 청구들이 인용이 되고 있는 것이 좀 추세입니다. 층간소음이 굉장히 큰 사회적인 문제라는 거를 이제 법원에서도 인식을 하고 또 이를 고려를 하고 있기 때문에 이를 좀 심각하게 다루고 있고요. 이 층간소음 문제는 사실 형사적으로도 문제가 되기도 하지만 형사처벌은 조금 어려운 것이 현실적인 부분이 있기 때문에 민사상 손해배상 청구로서 해결되는 경우가 많고 그런 그 인용되는 금액도 사실은 적지 않은 것이 요즘 추세입니다. 알겠습니다. 자, 어쨌든 우리 사연인 부부는 지속적인 민원으로 인해서 스트레스를 받고 정신과 치료까지 받고 있다고 하는데 이로 인한 피해 보상을 할 수가 있을까요? 네, 우선 국가소음 정보 시스템에 이 층간소음 이웃사이 센터 그런 중재를 받아보실 것을 권합니다. 만약 아랫집에 그 지속적인 민원이나 그런 경찰 신고가 형사상 어떤 경범죄 처벌법의 처벌이라든지 그런 형사 처벌 이런 것들이 이루어지게 하려는 어떤 무고의 정의 입증이 된다면 또 불법 행위에 따른 손해배상 청구도 할 수 있으니 그런 정신적인 피해라든지 다른 피해들을 다 보상을 받으실 수 있을 것으로 보입니다. 층간소음 이웃사이 센터. 저도 이 프로그램 하면서 굉장히 많이 들어봤는데 이런 또 센터가 있다고 하니까 이용해 보시면 좀 도움이 많이 될 것 같습니다.